สวัสดีทุกท่าน แผง สามแผงพุ้นเนาะ จบภารกิจนะวันนี้ แผงนี่ ตอนแรกผมนึกว่าเหลือแค่แผงเดียวทุกท่าน เหลือแค่แผงนั้นแผงเดียว ขึ้นไปขึ้นมา อ้าว อันนี้ก็ทันได้ก่อ อันนี้ก็ทันได้ก่อ โอ้ย มันเหลือหลายอีกตัวนี่ ก่ออีกมื้ออื่นก็พอดีแล้วเนาะ แล้วอยู่ดอกมื้ออื่นนี่ เออ เจ้าเอาละ ก่อมื้ออื่นนี่แล้ว หน้านี่ยาวนี่เด้ หน้านี่แฮงยาวบ่ เออ เกือบเต็มห้องเด้ สองแผงนี่เกือบเต็มห้อง โอเค เก็บของพี่น้องเอ้ย พอก่อน เดี๋ยวพรุ่งนี้ผมก็สิขึ้น อันตั้งเหล็กได้บัดนี้ได้ ตั้งเหล็ก ตั้ง เออ เพราะว่าแนวอันนี้เกือบหมดแล้ว ก็จะเหลือแค่ตรงนี้หน่อยนึง วางหน้าต่างก่อน ฮะ หน้าต่าง บ่ เฮาตั้งเหล็กซะก่อนนะ ตั้งซะก่อน หม่องใดหน้าต่างก็เว้นไว้ซะก่อน เออ เนี่ยที่เจ้าตัว มันทันได้เห็นหน้าต่างมาอยู่ เดี๋ยวได้อยู่บ่ ฮะ ได้ ตั้งหน้าต่างบ่ โอ้ ได้ เจ้าตัดเองหรือวัดเอง ตัดเองมันก็ได้อยู่ดอก อ๋อ หมายถึงตั้งนี่นะ เออ ได้นะ ปกติข้อยก็เฮ็ดผู้เดียว ข้อยตัดเองนะ ข้อยบ่ได้ตัดหลวมคือเจ้า เข้าใจอยู่บ่ ข้อยสิตัดพอดีเป๊ะ มันบ่แม่นว่าข้อยตัดหลวม คนบ่เคยเฮ็ดเหล็กเนาะ เจ้าตัดน่ะตัดหลวม พอตัดหลวมมันต้องมีคนจับนำ ข้อยตัดแล้วข้อยตัดแน่น ยัดใส่นั่นก็เคาะเอา ปักปักแป๊กแป๊ก เจ้าเคยเฮ็ดงานเหล็ก เจ้าคือบ่บอกว่าสิเอาเส้นไว้ เจ้าคือบ่บอกข้อย บ่ ข้อยเข้าใจว่าเจ้าตัดอันหนึ่งแล้ว อันที่สองเจ้าต้องฮู้ว่ามันต้องจงเส้นไว้ บ่ ข้อยก็บ่ได้ใส่เองเนาะ ข้อยสิฮู้จัก ที่ไหนได้ เจ้าเล่นตัดหมดแล้ว บ่มีตัวใดพอดีเลย ข้อยเลยว่า โอ้ย พ่อใหญ่ไทยเอ้ย วัดตัด วัดตัดนี่แหละ วัดตัด วัดตัด บ่มีตัวใดพอดีเลยบัดนี้ มันสิพอดีเลย เดี๋ยวข้อยตัดเอง ตัดคือกันเบิดเลยบัดนี้ เออ ก็เลย โอ้ย เอา ข้อยก็เลยเอาตามนั่นแหละ พอเอาตามนั่นปุ๊บ ผลปรากฏเป็นไง เชื่อมเหล็กมันดึงขึ้นบัดนี้ บัดมันยามเหล็กมันเอาเชื่อมแล้วมันดึง แต่ทางที่ดีต่อให้เฮาตัดหลวมตัดอิหยังส่ำใด คันว่าเฮาฉาบก่อนแล้วเอามาเชื่อมทีหลังนะ แตกคือเก่า แตก ข้อยเคยเฮ็ดแล้ว เหล็กนี่มันบ่ได้ ทาง อยู่ซื่อเด้ ตอนฮ้อนกับตอนนี้ ทางที่ดีก็ขึ้นโครงให้มันแล้วจั่งฉาบ ขึ้นโครงให้มันแล้ว วางอิหยังหน้าตรงหน้าต่าง วางอิหยังไว้ แล้วก็จั่งฉาบ มันเจ้าบ่พาเฮ็ด ข้อยก็บ่เฮ็ดนำเจ้า เออ มันต้องแบบนั้นแหละ ตามสูตร เฮือนอันนี้ เจ้าของบ้านนี่ ไปจั่งใด๋ก็คัดค้านเจ้าแล้วบาด คัดค้านแล้วบ่บัดนี้ ก็มั่นใจ ลองแข่งกับแพงเนาะ เดี๋ยวนี้คืนนึงคน ฮะ ว่าบ่เชื่อว่า อิหยัง คำว่าไอ้มันบ่แตก เจ้าว่ามันบ่แตกอะนะ เขาก็สิคัดค้านเลย วัดกันแผงกับแผงเลย ข้อยก็ว่า แต่แม่นเจ้ามั่นใจว่ามันบ่แตกนะ โอ้ คันว่าขึ้นโครงอิหยังแล้ว แล้วมาฉาบทีหลัง จ้างก็บ่มีแตกบัดนี้ นอกจากแผ่นดินไหว แตกไปอยู่แล้วของไอ้เหล็ก เหล็กคือเคาะมันแหละ เดี๋ยวเฮาบ่ได้ไปเคาะไปเชื่อมอิหยังมันแล้ว มันก็ เชื่อมมันก็อยู่ตรงมันแหละ อยู่แล้วก็จบแล้ว เป็นงั้นเจ้าละละ ตัดเหล็กสั้นโพด มันบ่เกี่ยวนำอันนั้นดอก เจ้าเคาะตั้งกำลังมันก็แตก แตกผู้แผงกันน่ะ เป็นย้อนเจ้านั่นล่ะ จนได้ตัดเจียออกอีกพุ้นน่ะ ไอ้เหล็กตั้งนั่นน่ะ เอ้ย คันเจ้าตัดพอดีนะ บ่มีปัญหาดอก สรุปเป็นย้อนเจ้าล่ะ ข้อยเบิ่งแล้ว มันเป็นย้อนเจ้า ใส่เหล็กตั้งนั่นคือว่าแค่ไอ้ช่วงเดียวนึง เฮ้ย ช่วงที่แรกนี่นะ เจ้าบ่บอกเอง รอบนี้เดี๋ยวจัดการตัดเอง บ่ไว้ใจเจ้าตัดดอก เดี๋ยว ไว้ใจไว้บัดนี้ เจ้าสิตัดเหลือเส้นบ่บัดนี้ โอ้ย ข้อยคำนวณเองเด้อ โอ้ บ่อยากเชื่อเลยว่าเจ้าสิตัดพอดีได้ ส่วนหลายก็สิมีแต่ขาดเด้ คันเจ้าตัดนะ บ่ขาดก็เกินไคแน่อยู่ ยัง ให้ข้อยยกไปเทียบ มาตัดลงที่ละว่า บ่เชื่อว่าเจ้าสิตัดพอดี จังไดเจ้าก็สิตัดขาดคือเก่าล่ะ เบิ่งแล้ว ตัดขาดเลย เรียบร้อย เฮ้ย เมื่อย เถียงกันหมด อ่ะ เปิดไฟแล้วเด้ บ่เป็นเสื้อผ้าหลาย อ่ะ เชื่อเราเนี่ยจักหน่อยเนี่ย อย่าฟ้าวเปิดเนาะ จักหน่อยก็จะมาเปิด ปานว่าเฮือนอยู่ไกลเด้อเดี๋ยวนี้เนาะ เออ มันสิลืมได้ บางมื้อนั่นก็ลืม ข้อยก็ได้ ว่าสิเปิดไฟ บ่ทันได้มืดเปิดไฟ ทันได้มืดอยู่ เปิดแล้วไฟก็ได้ แต่ไทยก็เอารถไปนำเจ้าน่ะ ข้อยว่าอยู่หั่นบ่เหล็กสาย เด้ ใส่ แต่บ่เจ้า อยู่ในนี่บ่ เจ้าเอาไว้บ่ เออแล้ว บ้า มันพอมันอยู่ไส ข้อยว่ามันบ่แม่นดอก ลองหาเบิ่ง มันบ่มีล่ะ ไผสิไปยัดใส่ในนั้น